สีลางตี้รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หมุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 18 เดือนพฤศจิกายน พุทธศักราช 2567 ซึ่งก็ตรงกับแรม 3 ค่ำ เดือนยี่เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ก็ได้รับสัญญาณนี้ไปส่งกระแสไปต๋ามอินเทอร์เน็ต ไปทั่วๆ ไป แล้วมีหลายๆ สถานีได้เกาะเกี่ยวเอาสัญญาณนี้ไปเข้าสถานีของเปิ้น แล้วก็ปอตี้ปอออกศรัทธาญาติโยมตังหลายได้รับฟังอยู่นี้ก็ด้วยอาศัยจิตเป๋นกุศล เจ้าของสถานีวิทยุเปิ้นเสียสละเวลา บริจาคเวลาหื้อกับปอออกศรัทธาญาติโยมตังหลาย โดยบ่คิดค่ารายจ่ายใดๆ เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมตี้ได้เปิดเครื่องรับฟังพระธรรมเตสนาอันเป๋นสาระกำสอนของพระสัมมาสัมพุทธเจ้า เป๋นสิริมงคลแก่บ้านแก่จอง แก่ปอออกศรัทธาญาติโยมตังหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องวรกุมารจ๊างเจ็ดหัวเจ็ดหาง มาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมตังหลายเป๋นลำดับมานั้น บัดนี้ วันนี้มาเถิงต๋อนตี้เจ็ดละ ปอออกศรัทธาญาติโยมตังหลาย ในต๋อนตี้หกตี้ผ่านมา เรื่องราวของวรกุมารจ๊างเจ็ดหัวเจ็ดหาง หรือหน่อโพธิสัตว์เจ้า ได้จ๊างเจ็ดหัวเจ็ดหางมาละ ได้พร้อมด้วยดอกบัวปันจันทร์ ตี้จากเมืองพญายักษ์มา ตี้ได้สัญญา ตี้ได้ถูกพญาเจ้าเมืองปาราณสี คือเจ้าพรหมทัต ใจ๊หื้อวรกุมารเนี่ยไปหาสิ่งเหล่านี้มาภายใน 7 วันนี่นะ ถ้าบ่ได้เนี่ย น้องของเจ้าตี้เอามาเป๋นประกั๋นนี่จะต้องต๋าย เจ้าก็ต้องต๋ายเหมือนกั๋นตึงสองปี้น้อง บัดเดี๋ยวนี้ วรกุมารได้สองอย่างมาครบบริบูรณ์ จากเมืองยักษ์ ยักษ์ก็มีความอินดู พร้อมกับมาส่งตวยเนาะ ยักษ์ตังหลายก็ได้เดินทางมา เสนาอามาตย์ตังหลายมาส่งเจ้าเปื้อไปเมืองปาราณสี ในขณะตี้พญาพรหมทัตสัญญาไว้บ่ลืม ก็ได้แว่ปิ๊กในต๋อนปิ๊ก ในต๋อนแว่ ในต๋อนปิ๊กก็แว่ถาม แว่ถามปัญหาตี้จ๊างตังหลายได้ถูกทรมานอยู่ ตี้ถูกต้นไม้โพธิ์สะไลหนีบสองข้างก็ต๋าม จ๊างบางตั๋วนี่ จ๊างตังหลายได้ถูกทรมานอยู่ ตี้ถูกต้นไม้โพธิ์สะไลหนีบสองข้างก็ต๋าม จ๊างบางตั๋วนี่งาขำอยู่ตี้จอมปลวก ต๋ามพันปัญหาตี้วรกุมารได้มาถาม บ่มี ตี้นาง 32 ได้เปื่อยล่อนจ้อนนะ ด้วยเหตุตี้ปางก่อน อยู่ด้วยความประมาทลาสา บ่เคารพนับถือในพระพุทธพระธรรมพระสงฆ์ บ่เคารพในพระพุทธศาสนา หลงบำรมบำเรอในกามคุณของพญาเจ้าเมือง บ่คิดเถิงก๋านหื้อตานรักษาศีลเมตตาภาวนา แถมยังไปกลั่นแกล้งเปิ้นในฤดูทอดกฐินเนี่ย เปิ้นเตรียมผ้ากฐินไว้นะ ได้ไปลักเอาผ้าเปิ้น ทำหื้อเกิดความวุ่นวะวุ่นวายในต๋อนตี้จะเถิงพิธี เกิดทำหื้อจาวบ้านจาวเมืองตี้เตรียมผ้าไว้ได้หายไป เกิดความอลหม่านหื้อกับจาวบ้านจาวเมืองตี้ ก่ำลังจะหื้อตาน หลังจากนั้นนางก็ได้ไปด้วยวิบากกรรมดังกล่าว จึงทำหื้อนางทั้ง 32 คนเนี่ย บ่มีผ้าเสื้อผ้ามาปกมาห่ม มานุ่งมาย้อง แถมข้อนึ่งเรื่องจ๊างถูกไม้โพธิ์สะไลหนีบ ด้วยวิบากกรรมในจาติก่อนเจ้าเมืองจะมี เป๋นผู้มีอำนาจบาตรใหญ่ ขึ้นขี่คอจ๊าง ไปหันใส่พระปัจเจก ไปหันใส่พระปัจเจกเจ้ามาพักยั้งอยู่ตี้ต้นไม้นะ ต้นไม้ ตี้ตั๋วเองก็เกยไปพักไปผ่อนเหมือนกั๋น มันเกิดความร่มเย็น ผู้ทรงศีลไปพักไปยั้ง มีศรัทธาประชาชนมากราบมาไหว้ เกิดความอิจฉานะ เกิดความอิจฉา มีความโขดความเกลียด บังคับหื้อจ๊างนั้นน่ะ ไปล้มต้นไม้นั้นน่ะ ล้มต้นไม้โพธิ์สะไล คือย่อยยับไปเลย บ่หื้อใผมาพักมายั้งละ เกิดมาจาตินี้จึงถูกกรรมต้นไม้หนีบนะ ส่วนจ๊างตี้ถูกงา ถูกจอมปลวก ด้วยวิบากกรรมตี้เกิดมาเป๋นเศรษฐี มีทรัพย์สมบัติบ่กิ๋นบ่ตาน กั๋วทรัพย์สูญหาย ก็เลยจิตไปตกอยู่ตี้จอมปลวกดังกล่าว เลยฝัง ตี้เอาไปฝังไว้ในจอมปลวก เลยถูกวิบากกรรม พระฤๅษีก็ได้บอกแก่หน่อโพธิสัตว์เจ้า หน่อโพธิสัตว์เจ้าก็ได้จ๋ำกำปัญหาตลอดเถิงตี้พระฤๅษีเปิ้นเฉลยปัญหามา เพื่อจะนำไปบอกไปกล่าวแก่ผู้ตี้ฝากปัญหามาดังกล่าว พระธรรมเตสนาเรื่องวรกุมาร จ๊างเจ็ดหัวเจ็ดหาง ผูกตี้ 7 ผูกตี้ 6 ก็จบลงเพียงแค่นั้น พ่อศรัทธาญาติโยมตังหลาย วันนี้จะได้เตสนาเรื่องวรกุมารจ๊างเจ็ดหัวเจ็ดหาง ในต๋อนตี้ 7 ในต๋อนตี้ 7 นี้ก็มีศรัทธาตี้ได้ฝากปู๋จากัณฑ์เทศน์มา ก็คือแม่สมบูรณ์ อินตะแก้ว บ้านร่องขุด ก็ได้ฝากปู๋จากัณฑ์เทศน์มาโตย ขอขอบคุณอนุโมทนาแม่สมบูรณ์ อินตะแก้ว พร้อมกับด้วยเปิ้นได้มาแป๋งตนแป๋งก๋อ มาร่วมงานกฐินในวันตี้ 15 วันนั้นโตย แม่สมบูรณ์ อินตะแก้ว พร้อมด้วยนายธนพงษ์ นางพัชราภรณ์ ปานทอง นางสาวปิยพร นายปิยนัท ปานทอง ร่วมกฐิน ร่วมในงานกฐินในคราวครั้งนี้ได้แป๋งต้นเงินต้นทองมาโตย ขอขอบคุณอนุโมทนาแม่สมบูรณ์ อินตะแก้ว บ้านร่องขุด เอาละ เปื้อบ่หื้อเสียเวลา พ่อศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาจาดกเรื่อง เจ้าวรกุมารจ๊างเจ็ดหัวเจ็ดหาง ต๋อนตี้ 7 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส สะปะริวาโร อนุกัมเม อะคัตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่คะนิงหมาย ใค่ผันผายไปรอดเวียงแก้วยอดเนรปาน ดับหมองผลาญไหม้หมาด โศกตุ๊กข์ขาดหายสูญ จึ่งกระตำบุญพรั่งพร้อม โดยใจ๋น้อมเจยบาน คือมีก๋านหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ต๋ามดวงด้วยศีลใสห้าแปด ได้กดแขวดกับตั๋วกับต๋น บ่เมามัวประมาทละเว้นขาดภาวนา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบทบาทข้อบาลีว่า โส ปริวาโร ดังนี้เป๋นต้น โส โพธิสัตโต อันว่ากุมารอ่อนน้อยหน่อพระยอดสร้อยตรงญาณ ตังปริวารตังหลายมวลหมู่ลัดป่าสู่ดงนา ลำดับมาจะใจ๊ก็มารอดใก้ปายสาร ตั๋วหมองผานเปลี่ยวว่าง ไห้หนีบข้างสองปาย จักผันผายยินยาก บ่ได้พรากไปไหน ตุ๊กถนัดใจ๋ใหม่อาไม่เอา ตุ๊กค่ำเจ๊าเมาเวร กิ๋นแต่ดินบ่ขาด ร้อนไหม้หมาดเววา หน่อพุทธาไปรอด สัตว์ตอดต๋าหันก็เร็วปันใส่จ๊าง ตั๋วเอกอ้างเจ็ดหัว มีตั๋วตูนอันสูงใหญ่ เข้าไปใก้บัดเดียวแล้ว จะเหลียวบอกกล่าวหื้อฮู้ข่าวกิริยา ต๋ามต๋าภาษาบุญกว้าง ได้กล่าวอ้างไขปัน จ๊างดงตันใจ๋จื้น ยองวงยื่นอัญจุรี หน่อมุนีน้อยเนตร เอาน้ำต้นวิเศษเจียงคาน หดยังจ๊างสารตั๋วใหญ่ ฉลาบไขว้กายา หันตันหูตันต๋าแต๊ใส จ๊างหลุดออกได้เร็วไว ตั๋วขาวใสเผือกแก้ว งามเลิศแล้วเปิงแปง สองงาแข็งแดงวาวัง เหมือนดั่งน้ำคั่งแต๊ดีหลี มันยินดีหลายหลาก ย้อนป๊นจากวิบากเคืองกา จึ่งใค่จ๋าต้านต่อกับเจ้าหน่อมุนี ว่ากุณตันมีมากกว้าง บ่อาจอ้างจะไข ว่าตุ๊กใจ๋เอาไม้อยู่ป่าไม้ดงดาน เหิงเมินนานแต๊โสด ใผบ่โผดผานี กันบ่มีต้านเจ้าดั้นป่าเศร้ามาจู บ่อินดูจ้วยก๊ำหื้อล่วงล้ำเคืองกา ข้านี้นาบ่จ๊าเตี้ยงคว่ำหน้าวำวาย เจ้าบุญผายจ้วยไว้ ข้าจึ่งได้สวัสดี ข้าบ่หนีจากเจ้า ขอไต่เต้าตวยไป เจ้าจอมใจ๋น้อยนาฏก็อนุญาตต๋ามกำแล้ว รีบนำก่อนนาลัดดันป่าดงดาน จุมปริวารมวลหมู่ ไหลหลั่งลู่ตวยหลัง เสียงอึ่งอังสะซ้าวสนั่นด้าวแดนไกล ริปนไหลเป๋นถอย ยาแหลกย้อยเป๋นผง สัตว์ในดงมวลหมู่บ่อาจอยู่แตนต๋น แล่นสาสูญหลีกลี้หน้าไปอยู่ป่าไกลต๋า หน่อพุทธาหนุ่มเนา คือว่าเจ้าวรกุมาร ก็ได้นำปริวารดันป่าบ่ได้จ๊าเร็วไว ลำดับไปบ่จ๊าก็ไปรอดแห่งหน ยังจ๊างดงตันตั๋วใหญ่ งาเสียบไว้ขำไว้ตี้ดินจอมปลวก ตุ๊กเมาวินไม้เดือด บ่ฮู้เหือดเบาบาง อืดอือคางลำบาก บ่อาจพรากไปไหน เจ้าจอมใจ๋บุญใหญ่ก็เข้าไปใก้ไขกำ แล้วก็บอกยังกำวิบากอันตี้จ๊างหากกระตำมา ดังต๋าภาษาป้อพระฤๅษีได้กล่าวไขปาน หื้อตั๋วมันฮู้แจ้งสุดเสี้ยงแห่งสงสัย กั๋นจะไขเมี้ยนแล้ว เจ้าหน่อแก้วบุญ นี้ก็เอาน้ำต้นกั๋นตี้ ข้าใจ๋ใค่หดหล่อใส่ยังหัวแห่งจ๊างตั๋วตี้ได้ฮับความลำบาก สองงาหักขำอยู่ตี้ดินจอมปลวก สมอาจินกึ๊ดใฝ่ จ๊างก็หลุดออกมาได้แล้ววาย เป๋นจ๊างใจ๋ตั๋วประเสริฐ ลักษณะเลิศเจียงคาน มั่นใจ๋บานจมจื้น ปีติตื่นนานาม จึงไขกำตานต่อ ซึ่งเจ้าหน่อบุญมี ว่ากุณต้านมีนักโสด ย้อนได้โผดขุนนา หื้อข้ากล้าละปากป๊นวิบากปาปกรรม ก๋างดงดำป่ากว้าง ข้าบ่อาจอ้างอาศัย ขอตวยไปจิ่มเจ้าจากป่าเซาเมือเมือง ต๋ามเจ้าบุญเรืองจักใจ๊ ยังก๋านน้อยใหญ่นานา หน่อพุทธาฟังแล้วก็มีใจ๋ผ่องแผ้วเจยบาน จึงจ๋าหวานป๋งขาดอนุญาตต๋ามใจ๋ จ๊างดงไพรตั๋วใหญ่ก็น้อมไหว้ไขกำ ว่าเข้าของนำนักโสด นับอ่านโกฏกะนานา คือเงินคำขาบาทไต้ แก้วก้าใหญ่แปงเมือง ประภาเรืองวิโรจน์ มณีโจทย์ใสสีแก้วแสง มีลายแหล่เต๋มจุแง่อาณา ในพระสุธาต่ำไต้ ตัดจอมปลวกใหญ่เป๋นหมาย ข้าขอถวายแก่เจ้า จุ่งขุดเอาไป หื้อไพร่ไต้น้อยใหญ่ได้จุกได้จ่ายใจ๊ต๋ามราย เจ้าบุญผายน้อยนาฏฟังโอกาสปายสาร มีใจ๋บานจื้นสู้ จึงหื้อหมู่ยักขาขุดออกมาบ่จ๊า มีพร้อมหน้าเหลือหลาย ก๋องใหญ่ๆ จุแง่นับบ่แป๊เหลือต๋า จุ่มจุ่มยักขาอาจกล้า พร้อมถ้วนหน้าตวยกั๋น รีบตัดฟันปั่นไม้ อาปาปั่นบั่นไม้ มาพร้อมไขว้เหลือหลาย สวดติยายเสกเป่าต๋ามแบบเบ้าทิพย์มนต์ ทรัพย์สินตังหลายก๋ายเป๋นคนเสี้ยงไขว้ ลุกขึ้นได้บัดเดียว อยู่อย่างเดียวยายบาท แต่บ่อาจไขกำ จักขับจ๋ำแต่ใจ๊ เยียะได้ไขว้จุประก๋าน ยักษ์ใจ๋หาญรีบฮาวร้อน เอิ้นป่าวไขปัน หื้อเขามันนั้นใส่ หาบเข้าของไว้จุคนคน พ่องก็แบกบนบ่า พ่องก็หาบกว่าเป๋นสาย เข้าของเงินคำน้อยใหญ่ หมดเสี้ยงไขว้ตันต๋า กั๋นดังดาไว้แล้ว เจ้าหน่อแก้วบุญมีก็ขึ้นขี่จ๊างดี ตั๋วผาเสริฐเจ็ดหัวเลิศเจียงคาน แล้วก็ปาปริวารมักเต้า ดั้นป่าเส้าดงไพร รีบเร็วไวบ่จอด หื้อปันรอดราชธานีก็มีหั้นแลนา โสวรกุมารโร อันว่าเจ้าวรกุมารหนุ่มเนา หน่อพระเจ้าตรงยาน ขึ้นขี่จ๊างสารตั๋วกา ออกก่อนหน้านำปน หมู่ริปน หมู่รูปอา หมู่คนรูปไม้ ติดต๋ามไต่ตวยหลัง ยักษ์ต๋าปังแวดจ๊าง แมดข้างลัดป่ากว้างดงไพร บ่นานเต้าใดก็ไปรอด เถิงตี้จอดนายพรานอยู่ดงดานป่าไม้ สี่คนไขว้เป๋นธารา คือนายพรานดงหนาผู้เฒ่าอยู่ป่าเส้า 7 ปี๋ ได้ไขว่าตี้กล่าวจี้หื้อฮู้ตี้ตังไป ได้เร็วไวไปรอดไปเจ้า ไปปะใส่เจ้ายอดตรงธรรม แถมนายพรานนึ่งใส่อยู่ป่าไม้ 3 วัสสา คนนึ่งนั้นนาอยู่ป่าเซาะสอดรากวางฟานเหิง เมื่อนานหลายหลาก 7 เดือนหากเป๋นหมาย บอกหื้อจายน้อยอ่อนฮู้แจ้งบ่อนตางเดียว ผ่านดงเขียวนึ่งเล่า สอดป่าเศร้าดงดอน ย้อนอาวรณ์ใฝ่อ้าง ข้ายังจ๊างอีก อยู่ดงหนาป่าไม้ 3 เดือนไขว้เถิงตาน ได้ไขปั๋นกล่าวอู้หื้อเจ้าฮู้ตางเดียวตางเตียว เจ้าต๋าเขียวบุญกว้าง ได้ยังจ๊างเจ็ดหัว ต๋ามใจ๋ตั๋วใฝ่ฮอย บ่กาดกล้อยไกลกานำโยธามากเต้า ลัดป่าเศร้าดงดาน รอดนายพรานตังสี่ ก็กล่าวจี๊ไขปั๋น หื้อเขามันจุผู้ บอกเขาฮู้ต๋ามมีว่า ยังนาวีคำคาสังสัตว์ป่าดงตัน จักเป๋นกรรมบาปร้าย ติดตอบซ้ายตวยไป ขอเร็วไวกล้าพากออกไปจากดงนา เจ้าตวยเฮามามวลหมู่ ปิ๊กปอกสู่ราชธานี เงินคำมีหลายหลาก เฮานี้หากจักปั๋น นายพรานตังสี่มีใจ๋กี้เจยบาน ยอมือสานตังเก้า นบน้อมไหว้เจ้าบุญจู วางธนูเครื่องฆ่าบ่ได้จ๊า บัดเดียวแล้วก็รีบเร็วไต่เต้า ตวยต๋ามเจ้าบุญมีหน่อมุนียอดสวย นำไพร่น้อยโยธา คือยักษ์ขาสูงใหญ่ คนรูปไม้หลายหลาม คะนิงผายน้อยอ่อนงาม จะจ้อนเปิงแปง จ๊างงาแดงผาเสริฐ จ๊างรูปเลิศงางอน ลัดดงดอนลิบฮาว ก็รอดดาวสีมา แดนอาณาข้างขอก ชนบทนอกเวียงใจ๋ แห่งเต๊าจังไรยศใหญ่ คือเต๊าไท้พรหมทัตราชา คุณนำหนามวลหมู่กา อันอยู่แดนเมือง เขาหันเจ้าบุญเรืองขี่จ๊างตั๋วเอกอ้างเจ็ดหัว ดูลำตั๋วสูงใหญ่ ดูลำตั๋วสูงใหญ่ นำไพร่ไต้โยธา มีนำหนาบ่น้อย ผ่อเป๋นถ้อยเป๋นสาย ตังยักษ์พายเผตกา ถือเครื่องง้าคากับต๋น พ่องก็ไพศาลป่ารอด เข้าไปตอดต๋าหัน ลวดปากั๋นสะดุ้ง สติฟุ้งยินกั๋ว จักตั้งตั๋วอยู่บ่ได้ แล่นสะสู่สะสน โกลาหลอันใหญ่เกิดขึ้นไขว้บัดเดียวแลนา ตามาทังภะกะเสนโต สัตถา อา สัตถา อันว่าสัพพัญญูยอดสอย หันบาทถ้อยบาลีบทหลัง มีไปแจ้งพระจิ่งแจ้งเตสน์เตสนาว่า สัพเพติจะนา พยาภิภูตา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงธรรม อันว่าคุณนานำมวลหมู่กา อันอยู่แดนเมือง หันโยธาเรืองน้อยใหญ่ มารอดใก้แตนต๋น มีตังคนหามหาบ มีตังยักษ์หยาบปาลา เขาไหว้เววาจุผู้ ใจ๋บ่อยู่กับตั๋ว ย้อนยินกั๋วเลิศกา จักค่ำฆ่าเอาต๋าย คนญิงจายน้อยใหญ่ แล่นขวักไขว่สะสน พ่องเอาต๋นลี้ซ่อนอยู่ตี้บ่อนไก่ต๋า พ่องเจียเจียเจียบ พ่องก็เจียปาลูกเต้า พ่องก็สักเต๊าเขขำ พ่องหลงหลำปั่นบา บ่ฮู้กว่าตังใด พ่องเร็วไวฟ้าวฟั่ง แล่นหน้าตั้งเป๋นสาย พ่องเสียดายเครื่องย้อง อันอยู่ห้องเรือนต๋น ไปแล้วหนปิ๊กปอก แล่นเข้าแล่นออกหลายตี้ เครื่องครัวดี ดีอันใดก็ดี ผ่อเอาแต่ห่อปูยา พ่องก็อุ้มหมาแล่นกว่า ว่าเป๋นลูกกำพร้าล้อมแปง พ่องเปยตั๋วแดงจะจ้อนแล่นกว่า บ่มีเสื้อผ้าขัวใบ พ่องอาลัยลูกน้อยอันกัดก้อยหลากหลากอัน แล่นผายผาน ขึ้นขึ้นล่องล่อง เอิ้นเรียกร้องสะสน พ่องรีบขนเสื้อผ้า ใส่เปียดซ้าบุงหวาย พ่องปาถงบ่ดายกวาดจอย ของใหญ่น้อยนานา ตอดตุมลาละไว้ บ่หอนได้ติดตั๋ว ต่างคนก็ต่างกั๋วจุผู้ แล่นกั๋นสะสู่สะสน โกลาหลกึกก้องเกิดไขว่ห้องอาณา พ่องไกลกาหลังลู่ไปลี้อยู่แดนไก๋ พ่องเร็วไวรีบฮาวเข้าสู่ด้าวปารา ส่วนโยธาน้อยใหญ่อันเต๊าห่อใจ๋ หากคือได้เฝ้าเขตแดนประเทศสีมา หันหน่อพุทธาขี่จ๊างตั๋วเอกอ้างเจียงคาน ยักษ์ใหญ่หาญแวดข้างออกปากกว้างมาจูริปนดูหลายหมื่นดูระรื่นเป๋นสาย เขาก็กั๋วต๋ายความนาใจ๋ปั่นบ่าเววน รีบถอยหนฟั่งฟ้าวเข้าสู่ดาวเวียงใจ๋ แล้วก็รีบไวรีบฮาวไหว้ต้านเต๊าปาลาว่า ข้าแด่มหาราชาเป๋นเจ้า ต๋นเป๋นปิ่นเกล้าเหนือหัว อันว่าตั๋วเด็กน้อยผู้ต่ำต้อยเด็กอันผาน อันเต๊าผู้บานได้แต่งใจ๊ไปป๋งหื้อเขาไปดงปากกว้าง เซาะยังจ๊างเจ็ดหัว ตังดอกบัวปันกาบ หอมจะลาบตังตัน บัดนี้มันหามาได้ยังจ๊างใหญ่ตังหมาย ยักษ์เป๋นพายผีเผตปากกว้าง วังแวดข้างเป๋นปริวาร โยธาหารหลายแหล่นับบ่แป๊สังขยา มันเตี้ยงมารบผาบกิ๋นขนาบเอาเมือง ขอเต๊าบุญเรืองธิราช อย่าได้ประมาทวางใจ๋ ขอเร็วไวหื้อป่าว ไปตั๋วด้าวปารา หื้อโยธามวลหมู่ได้ผาบฮู้ผจญ อย่าหื้อผลภัยน้อยแห่งเด็กถ่อยอนาถา ได้ยาตรามารอดเถิงห้องยอดเวียงใจ๋ เยียวแจวไตไพร่ใต้จักร้อนไหม้เคืองขี เจ้าปุรียศยาวได้ยินข่าวเถิงหู บ่กึ๊ดดูสันทีหื้อแม่นตี้ต๋ามธรรม ก็ไขกำป๋งขาดหื้ออามาตย์ต่างต๋าตี๋สัญญา ป่าวร้องไปตั๋วห้องเวียงใจ๋ หื้อเสนาในมวลหมู่มาพร้อมอยู่เร็วปัน ก็มีหั้นแลนา สัพพียุตา อันว่าโยธาหารตั๋วดาว ฟังเสียงป่าวสัญญา เขาก็สังกาหลายหลาก ว่าศึกมาจากแดนใด หรือเวียงใจ๋ร้อนไหม้ ภัยยะใหญ่มาปาน พระผู้บานยศยาว จึ่งหื้อป่าวสัญญา เมืองเราราใหญ่กว้าง ใผบ่อาจอ้างราวี ริพลมีโกฏล้าน บ่เกยก๊านสงคราม เข้าสนามผาบสู้ บ่ห่อนฮู้ถอยหน อาจผจญผาบได้ พับแผ่นใต้จุมปู มอดศัตรูต่างด้าว มักมาน้าวเอาเมือง บ่ยินเคืองร้อนไหม้ ย่อมผาบได้บัดเดียว บ่หื้อเตียวมารอดเถิงห้องยอดเวียงใจ๋ เสนาในน้อยใหญ่ต่างก็กล่าวถ้อยตวยกั๋น ต่างก็เร็วปันถือดาบ ตังปืนนาฏศิลาหอกคมจา หน้าไม้อะหมอกใหญ่ก้ากงธนู พ่องก็ไปจูคนเฒ่าขอเป่าคาถาขอมนต์ ยาวิเศษสาตราเปตกับต๋น พ่องเมาวนปั่นบาเซาะเสื้อผ้าอันเป๋นยันต์แต่งบ่เต้า สืบแต่เก๊าเมินมา จุมโยธาน้อยใหญ่มาพร้อมไขว้สับปัน รีบยัดกั๋นสะสอง เต๋มไขว้ฮ้องลานหลวง คนปันปวงแตกตื่นไขว้ตั๋วญิงจาย มาพร้อมไขว้บัวระมวล การะกวนมารอด ขุนเก๊ายอดเสนา ก็นำโยธามวลหมู่ออกไปจากเวียงไจ หลีปนไหลละโลดละลาด บ่ฮู้ขาดเป๋นสาย จ๊างปังปายร้องแสน ม้าเต้นแล่นนันเนือง โยธาเรืองโห่ร้องสนั่นก้องแดนไก๋ ก็รีบเร็วไวฟั่งฟ้าวไปสู่ดาวอาณา อันหน่อพุทธาตี้ไว้กับยักษ์ใหญ่ใจ๋หาญ ตังปริวารมวลหมู่ยังจอดอยู่เซาซา ก็มีหั้นแลนา โส วรกุมารโร อันว่าเจ้าวรกุมารหนุ่มเนา หน่อพระเจ้าตรงยาน เมื่อหันโยธาหาญน้อยใหญ่มารอดใก้กองต๋า บ่สังก๋าสักหยาดว่าต๊าวธิราชอาธรรม จักขับจ๋ำอาผาบ รบขนาบกับต๋น หน่อตัสปลยอดซอย จึ่งต้านถ้อยไขจ๋ากับยักขาหาดอาว ว่าบัดนี้ต๊าวห่อใจ๋ยิน มีใจ๋จมจื้นปีติตื่นเจยบาน หื้อโยธาหาญหลั่งลูก มาฮับหมู่เฮารา ควรดังดาอย่าจ๊า ตวยเข้ากว่าเร็วปัน เปื้อผายผันเข้าสู่ยังตี้อยู่ปุรี เอาจ๊างดีตั๋วผาเสริฐงามล้ำเลิศเจียงคาน ถวายผู้บานต้านต๊าวต๋นปราบดาวปารา หน่อพุทธาน้อยนาฏบ่ตันขาดวาตี เสนาบดีผู้เฒ่าอันเป๋นเก๊าโยธา ก็นำเสนาน้อยใหญ่ไปรอดไกลบัดเดี่ยว บ่จ๋าเหลียวตันต่อ บ่ปากร่อกำใด เต้าเหลียวไวฟั่งฟ้าวตี๋ก๋องเป่าสัญญา หื้อหมู่โยธา รบผาบสู้เร็วไว เสนาในหนุ่มเฒ่าใจ๋ก่ำเซาอาธรรม สองมือกำหอกดาบเข้าพระผาบเป๋นสาย อะหมอกหลายยิงเข้าใส่สนั่นไขว้ดินดาน ยักษ์ใจ๋หาญป่าไม้ฮู้วัดอาฮู้ขวาดได้สัญญา รีบไขจ๋าต้านต่อกับเจ้าหน่อบุญภาย ว่าโยธาหลายนั้นไส้บ่หอนได้มาดี บ่มีไมตรีจื้นสู้มาฮับหมู่เฮารา จุมเขามาปรบผาบเก๋ณฑ์ขนาบผจญ บ่หื้อต๋นแห่งข้าได้ย่ำกว่าเวียงไจ เจ้าสายใจ๋น้อยอ่อนจุ่งยั้งหย่อนสำราญ ขี่จ๊างสารตั๋วก้ายั้งอยู่ท่าไปลาง อย่ากึ๊ดหวังแล่นลี้ไปอยู่ตี้แดนใด อย่ามีใจ๋สะต้านหรือพยานอันตราย ข้าตังหลาย ข้าตังหลายอยู่ไกลบ่หื้อได้เคืองกา ขออาสารบผาบกับศึกหยาบสามาน หน่อโพธิญาณยอดซอย จึ่งต้านถ้อยยักขาว่า ข้าปาลายศใหญ่บ่ตวยไต่ต๋ามธรรม ได้ขับจ๋ำเฮากล่าวเข้าสู่ป่าดงดาน เซาะ จ๊างสานเผือกแก้วงามเลิศแล้วเจ็ดหัว ตังดอกบัวปันกาบหอมจะลาบตังตาล ผัด 7 วันไว้แน่มั่น ล้ำกว่านั้นเป๋นต๋าย เฮาขงขวายเซาะไซ้ ก็หามาได้ต๋ามกำ หมายจักนำไปรอดเถิงห้องยอดปุรี ถวายจ๊างดีตั๋วองอาจแก่เจ้าธิราชหอคำ หื้อสมกำตี้ว่าไว้ บ่หื้อได้ผิดผัน เจ้าหอจันทร์ยศยาว ป่อยล่วงด้าวเสียศีล ย้อนอาจิณไล่ฆ่า หื้อคว่ำหน้าวำวาย หื้อโยธาหลายมวลหมู่ ได้ผาบสู้เรารา ดูรายักขาเหน็ดน้อย จุ่งกึ๊ดไขว่ห้อยต๋ามมี คนใดดีละไว้สู อย่าได้หื้อต๋าย คนผันผายแล่นกว่า บ่ต่อต้านแดนฟาง จุ่งป่อยมันละไว้ หื้อเขาได้หนีไก๋ ส่วนคนใดใจ๋หยาบไร้ศีลไร้ธรรม สูจุ่งกั้นกาบมันกิ๋น จักกำดินยกฟาด หื้อก้อยกาดต๋ายไป ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังวรกุมาร จ๊างเจ็ดหัวเจ็ดหาง พวกตนเจ็ดก็บังคมสมเร็จเสด็จ วรกุมารจ๊างเจ็ดหัวเจ็ดหาง ผูกตี้เจ็ด ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือของเฮาก็จบลงไป พ้องศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความหื้อศรัทธาตังหลายได้ฮู้เรื่องราวโดยสังเขป หลังจากตี้เจ้าวรกุมารหน่อโพธิสัตว์เจ้า ได้ถามปัญหากับป้อพระฤๅษี แล้วก็ได้ฮับกำตอบ ก็รีบกลับมา เพราะจะหมดเวลาละ มันจะครบ 7 วันพอดี รีบมา มาเถิงตี้จ๊างถูก มาปิ๊กมาเถิงยังจ๊างตี้ถูกไม้โพธิ์สะไลหนีบสองข้าง เจ้าวรกุมารก็เอาน้ำต้นกันทีมาหดมาหล่อยังจ๊างตี้ถูกทรมาน เป๋นเวลาหลายปี๋หลายเดือน จ๊างก็หลุดออกมา บุดออกป๊นกรรมป๊นเวร ทันทีตี้ป๊นจากวิบากกรรม จ๊างตี้ป๊นจากไม้หนีบ ก็ด้วยวิบากกรรมตี้ไปล้มไม้โพธิ์สะไลตี้กลั่นแกล้ง ตี้มีคนมาพักมายั้ง มีพระปัจเจกมายั้งก็ไปอิจฉา ไปล้มไม้ต้นเหล่านั้นด้วยความโขดความเกลียดดังกล่าว จึงเป๋นวิบากกรรมถูกไม้หนีบดังกล่าว เจ้าวรกุมารก็ได้นำเอาน้ำต้นกันทีมาเถิงตี้จ๊างขำอยู่ตี้จอมปลวก ก็เอาน้ำต้นกันทีมาหดมาหล่อตี้เจ้าขำอยู่ตี้จอมปลวก จ๊างก็หมดกรรมหมดเวร ดีอกดีใจ๋ ดีอกดีใจ๋ตี้ได้ป๊นจากวิบากกรรม เพราะกรรมตี้ได้ จิตใจ๋ไปผูกไปพันกับทรัพย์สมบัติตี้เอามาฝังไว้ในตี้จอมปลวก ต๋ายไปเลยก๋ายเป๋นจ๊าง ก๋ายเป๋นจ๊างมาสถิตอยู่ ณ จอมปลวกดังกล่าว ดีอกดีใจ๋ตี้ได้ป๊นจากก๋านทรมานมาเป๋นเวลา เป๋นเวลาหลายขวบหลายปี๋ กิ๋นแต่ดิน กิ๋นแต่ดินน่ะ บ่ได้กิ๋นอย่างอื่นน่ะ เพราะงาขำอยู่ตี้จอมปลวก จ๊างดีอกดีใจ๋ บอกหื้อเจ้าวรกุมารพร้อมด้วยเสนาอามาตย์ พร้อมด้วยยักษ์ตังหลาย หื้อขุดเอา ขุดเอาทรัพย์สินเงินทองตี้ข้าฝังไว้นี้เนี่ย เอามาใจ๊ต๋ามอกต๋ามใจ๋เน่อ หลังจากนั้น หน่อโพธิสัตว์เจ้าก็สั่งหื้อยักษ์ตังหลาย พร้อมด้วยหมู่ติดต๋ามตังหลาย ไปขุดเอาสมบัติตี้ฝังไว้ในจอมปลวก ขุดเอามา โอ้ เอามา ตึงหาบตึงหามกั๋นออกมา ทรัพย์สินเป๋นเต้าใดเต้าดี มีตังแก้วแหวนเงินคำ ปากั๋นหาบกาหาม พร้อมกั๋นนั้นก็เดินทางต่อไป เปื้อจะไปปิ๊กไปยังเมืองปาราณสี ก็ไปบอกไปกล่าวแก่หมู่พรานตังหลาย หมู่พรานตังหลายตี้ได้บอกหนตางแก่เจ้าวรกุมาร พรานบางคนอยู่ป่ามา 7-8 ปี๋ บางคนอยู่ 3 ปี๋ บางคนอยู่ 2-3 เดือน บอกแนะนำหื้อไปหาไปถามป้อพระฤๅษีปู้นเน่อ เรื่องจ๊างเจ็ดหัวเจ็ดหาง เจ้าวรกุมารก็ปิ๊กมา มาผ่านมาเถิงตี้พรานตังหลาย ก็ได้มาสั่งสอนหื้อแก่พราหมณ์ตังหลายว่า โอ้ สูเจ้าตังหลาย ต่อนี้ไป หื้อได้มีเมตต๋าเอื้ออารี มีความกรุณาต่อกั๋นและกั๋น อย่าได้ฆ่าสัตว์ตัดชีวิต มันจะเป๋นบาปเป๋นกรรมบ่มีตี้สิ้นสุด หื้อเจ้าตังหลายได้เลิกลาอาวุธต่างๆ ตี้เกยปฏิบัติมา ฆ่าสัตว์ตัดชีวิตมาเป๋นอาชีพ ขอหื้อสูเจ้าตังหลายได้เลิกลาสิ่งเหล่านี้ แล้วก็จะปั๋นทรัพย์สมบัติหื้อแก่เจ้า เจ้าจะเอาไปเต้าใดก็แบ่งกั๋นไป ทรัพย์สมบัติมีนักหนาป้าป้าน ตี้ได้ขุดออกมาจากจอมปลวก ก็แบ่งปั๋นหื้อแก่นายพรานตังหลาย ตี้ได้มีบุญคุณต่อเจ้าวรกุมาร คือได้บอกหนตาง หลังจากนั้นมาก็เดินทางไปตี้จะเข้าไปสู่เมืองปาราณสี หลังจากตี้มาเถิงเมืองปาราณสี จาวบ้านจาวเมืองหันก็ตกอกตกใจ๋ ขบวนเป๋นหมื่นเป๋นแสน มีตึงจ๊าง มีตึงยักษ์ มีตึงคนธรรมดา จาวบ้านจาวเมืองล่นกั๋น หาว่าเจ้าวรกุมารจะมาชิงบ้านชิงเมือง ชิงบ้านชิงเมือง ข่าวยาวไปเถิง ล่ำลือไปจ๋นเถิงพระเจ้าพรหมทัต ว่าบัดนี้เจ้าวรกุมารหาว่าจะมาล้มบ้านล้มเมือง หาว่าจะมาชิงบ้านชิงเมือง นำโยธาจ๊างโยธาม้า หันผิวแผวยักษ์แผวมารมา เพื่อจะมาชิง พระเจ้าพรหมทัตผู้เป๋นพญาเจ้าเมืองก็บ่ฟังเหนือฟังใต้ บ่ดูเหตุดูผล บ่ถามใต้ถามเหนือ สั่งหื้อหมู่เสนาอามาตย์เตรียมอาวุธแหละ เตรียมอาวุธยุทโธปกรณ์ต่างๆ เตรียมพร้อม หมู่เสนาอามาตย์ออกไปปะทะละ ออกไปปะทะ เจ้าวรกุมารพร้อมโดยเสนาอามาตย์บอกอย่างใดก็ต๋าม หาว่าข้าพเจ้าตังหลายมาดี บ่ได้มาเพื่อสู้รบ บ่ได้มาเพื่อจะมาชิงบ้านชิงเมือง มาต๋ามตี้เจ้าพญาพรหมทัตได้สัญญาไว้จะเอาจ๊างเจ็ดหัวเจ็ดหางพร้อมด้วยดอกบัวปัญจน์ปัญกาบมามอบต๋ามสัญญาต่างหาก หมู่เสนาอามาตย์ก็บ่ฟังแหละ บ่เจื้อ สู้รบยิงปืน ยิงปืน พอรอบเถิงยิงธนูเข้าใส่ บอกอย่างใดอย่างใดก็ต๋ามบ่เจื้อ หมู่ยักษ์ตังหลายเมื่อบอกบ่เจื้อ ก็ได้กำหมู่มนุษย์ตังหลายตี้บ่เจื้อนั้นน่ะ ตี้บ่มีศีลบ่มีธรรม กำฟาดขบกิ๋น เอากิ๋นเป๋นอาหารก็เสี้ยงไปหลายคู่หลายคน คนตี้เปิ้นมีศีลมีธรรม เปิ้นเจื้อเหตุเจื้อผล เปิ้นก็ยอมรับกำอู้กำจ๋าของเจ้าวรกุมาร คนตี้มีโมโหโกธาใจ๊อารมณ์ บ่มีศีลมีธรรม บ่มี ความเจื้อมั่นในวรกุมาร หมู่ยักษ์ก็กิ๋นไปเสี้ยงไปหลายคน ก็ด้วยอาศัยตี้เขาเจ้าเหล่านั้น ขาดศีลขาดธรรม ขาดเหตุขาดผล บาปกรรมจึงตกหื้อแก่เขาเจ้าตังหลาย เรื่องราวของวรกุมารจ๊างเจ็ดหัวเจ็ดหางจะเป๋นอย่างใดต่อไปนั้น ขอเฮาต้านตังหลายได้สดับฮับฟังในต๋อนต่อไป ในต๋อนตี้ 7 ก็จบลงเปียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย พญาพรหมทัตเป๋นคนบ่ใค่มีศีลมีธรรม บ่ใค่มีก๋านหื้อตานฮักษาศีลเมตตาภาวนาเต้าใด เลยสั่งหื้อหมู่เขาเจ้าเหล่านั้น เรื่องราวเนี่ยจะตกดีลกฮ้ายอย่างใด แก่เจ้าพรหมทัตและเจ้าวรกุมาร ในต๋อนต่อไปค่อยฮับฟัง เวลาตี้เหลือนี้ 081-289-8992 โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081-289-8992 นะ ป้อออกศรัทธาญาติโยมตังหลาย เมื่อฟังพระธรรมเตสนาจ๊างเจ็ดหัวเจ็ดหางไปแล้ว ก็ได้ข้อเตื๋อนสติว่า วิบากกรรมตี้เฮาได้ทำไป ย่อมบ่ป๊น ย่อมบ่ป๊นไปไหน ย่อมตก ย่อมถึงแก่ผู้กระทำ กรรมดี ย่อมได้ฮับผลดี ทำกรรมชั่ว ย่อมได้ฮับกรรมชั่วตอบสนอง เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังเย็นเน่อ โทรมาจากไหน จากแม่เรือนแสนต่อ วังเหนือ ลำปางเจ้า โอ้ แม่เรือนแสนต่อ ฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า ฟังขึ้น 90 เจ้า อ๋อ 90 ของตี้เวียงป่าเป้าเนาะ ด้านโชคชัยเจ้า โชคชัยนี่เปิ้นอยู่ไหน โชคชัยอะ อยู่ตำบลอะหยังกะ แล้วก็ เวียงป่าเป้า เวียงป่าเป้าน่ะ เวียงป่าเป้าปี้เนาะ เจ้า อ๋อ อยู่วังเหนือนี่ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า วังเหนือลำปาง ขอบคุณแม่เรือนเน่อ เจ้า และให้กำลังใจ๋พระคุณเน่อ รักษา เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า แม่อุ๊ยอินอยู่ตี้สะเมืองเนาะ เจ้า สะเมืองเมื่อเจ๊านี่เย็นแล้วนะเจ้า ท่านพระครู นั่นกะ เจ้า ฟังชัดเจนดีเนาะ ตี้สะเมืองเนาะ ชัดเจนเจ้า บ้านทุ่งเรดิโอ ชัดเจนเจ้า บ้านทุ่งเนาะ เจ้า ขอบคุณแม่อุ๊ยอินเน่อ บุญรักษา เจ้า อยู่ดีมี เป๋นกำลังใจ๋ท่านพระครูเต๊อะเจ้า บุญรักษา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมา ได้มีลมหายใจ๋ ได้ฟังธรรม จ๊างเจ็ดหัวเจ็ดหาง ผูกถ้วนเจ็ดแล้วเนาะเจ้า ผูกถ้วนเจ็ดแล้ว แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ติดต๋ามตั้งเมื่อ 6 โมงมาแล้วนะเจ้า ฟังชัดเจนเนาะ มันตี้บ้านโฮ่งอะ ชัด เจน ชัดเจนดีขึ้น โอ้ 98.75 วัดห้วยตองสักนะเจ้า ท่านพระครู โอ้ ขอบคุณแม่สุแก้วเน่อ เจ้า ติดต๋ามทุกวันจันทร์เด้อเจ้า เด้อ บุญรักษา อยู่ดีมีสุข เจ้า กราบไหว้สา สาธุ สาธุเจ้า บุญรักษา เจริญปอน ไหว้สาเจ้า ท่านพระครู โอ้ แม่อุ๊ยอิน โอ้ยหลง แม่อุ๊ยหลง เจ้า แม่อุ๊ยหลง แม่อุ๊ยหลง ฟังอยู่ตี้ไหนก็ ชัดเจนดีเจ้า อำเภอลี้ อำเภอลี้ บ้านบวก อำเภอลี้เจ้า เออ บ้านบวกเนาะ เจ้า ฟังชัดเจนเนาะ ชัดเจนดีเจ้า โอ้ สถานีอยู่ตี้วัดหยังก็ วัดพระธาตุห้าดวงเจ้า ห้าดวง โอ้ อยู่บ่ไก๋กั๋นก้า วัดห้าดวงอะ บ่ไก๋ โอ้ ชัดเจนดีเนาะ เจ้า บุญรักษา อยู่ดีมีสุขเน่อ เจ้า เจริญปอน กำลังใจ๋ท่านพระครูเด้อ เจริญปอน เจริญปอน กราบไหว้สาบารมีธรรมพระคุณเจ้าวัดสายมูลด้วยความเคารพนับถือครับ โอ้ น้องเบลกา ครับผม ฟังอยู่ตี้ไหนเดี๋ยวเนี้ย ฟังอยู่ตี้ลำปาง วัด ลำปาง บ่อนบุญญาวาสเนาะ ก๋ำลังจะไปกาดครับ กาดน้ำโขงครับ โอ้ กาดน้ำโขง ตางปู๊นก็มีกา ครับ กาดดอกกระทิงครับ โอ้ ขอบคุณเน่อ ครับ บุญรักษา จะได้ขอให้กำลังใจพระครูครับ วันนี้หนึ่งเจ็ดปากันครับผม บุญรักษา อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับ โอ้ พ่อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ชัดเจนดีครับ วันจันทร์หน้านี่ได้หันแล้วเนาะ จันทร์หน้านี่ได้หันนะ วันนี้ยังได้หันเลยเนาะ พญาเจ้าเมืองยังเข้าใจ๋ผิดอยู่ ครับ หาว่าเปิ้นจะมาลบสู้ลบชิงบ้านชิงเมืองอะ ครับ บ่ถามเหนือถามใต้อะ บ่ฟังเหตุผลเลยเนาะ บ่มีเหตุผล ฟังเหตุผล ขอบคุณพ่อบุญธรรมเน่อ ครับ ครับ บุญรักษา ครับ อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ทองจากวัดกาญเน่อ โอ้ แม่ สายทองเจ้า ฟัง ตี 3 มาแล้วเจ้า ฟังชัดเจนเนาะ ตี้บ้านโฮ่งเนาะ ชัดเจนดีเจ้า 98.5 ไหมเจ้า โอ้ ฟังชัดเจน เริ่มหนาวมาแล้วเนอะวันเนี้ย บ้านห้วยกาญ แม่สายทอง เจ้า แม่สายทอง ขอบคุณเน่อ แม่สายทองเน่อ บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า เจ้า พระอาจารย์ โทรมาจากไหน ลำปางเจ้า ลำปาง บ้านหยังก่อแม่ เจ้า บ้านสัญญาณเจ้า แม่หยังก่อเดี๋ยวนี้ แม่บัวเจ้า แม่บัวฟังอยู่ตี้บ้านหยังก่อ แม่บัว บ้าน เจ้า ลำปางเจ้า อำเภอเมืองลำปางเนาะ เจ้า ฟังชัดเจนดีเนาะ ชัดเจนเจ้า อ๋อ บุญรักษาเน่อแม่เน่อ แม่บัวเน่อ อยู่ดีมีสุข เจริญปอน เจ้า พระสาเจ้า ท่านพระครู อ๋อ แม่หลวง ฟังชัดเจนเนาะ เจ้า วันนี้เทศน์บ่ดี ฮะ ญาติเทศน์มันถอยขึ้นถอยลง เดี๋ยวนี้โดยคนวิทยุไปละ อันกะ เฟซบ่ค่อยดีกะ เจ้า บ่ดีเจ้า เลยบ่ได้ดู เลยฟังก็วิทยุ อ๋อ บ่ได้ดูภาพละ เจ้า บุญรักษาแม่หลวงเน่อ เจ้า อันก๋ำลังใจ๋ท่านพระครู โอ้ ขอบคุณ เด้อ ขอบคุณ บุญรักษาแม่หลวงสายฝน หนองผาขาว ป่าซาง เจริญปอน กราบไหว้สาท่านพระครูเจ้า แม่หยังก่อ แม่ศรีกุล แม่ศรีกุล ตันธุระ บ้านลำปาง บ้านหนองล่อง โอ้ หนองล่องเนาะ หนองล่องลำปางเจ้า หนองล่องลำปาง ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดี สถานีบุญญาวาสเจ้า เจ็บหัวเข่าหายไปพ่องแล้วนะแม่ศรีกุล โอ้ มันก็ยังเก่านั่นน่ะ ยังเก่าจ้ะ เจ้า โอ้ รำคาญจ้ะ เจ็บหัวเข่านี่นะ นั่นน่ะ ลูกจะปักกระแดกเจ้า ไปไหนก็บ่ค่อยสะดวกสบายจ้ะ เจ้า แล้วก็แม่บ่ได้ไปไหนจังใด โอ้ ตั้งแต่ปะกั๋นตี้เมืองปานมาหั้นนะ เจ้า ก็ไปวัดวันพระไปสองสามเตื้อ โอ้ ตั้งแต่หั้นก็บ่ได้ไปแหม ไปได้อยู่เนาะ โอ้ ขอบคุณ วันนี้ก็เปิ้นไปเน้นไอ้แน่ วัดแม่เกยแน่ แม่ก็ขอคือแม่มีหอมคือหยัง เออ ดีละ ดีละ หอมไปก็ได้เน่อ บุญรักษานะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านพระครูนะ เจริญปอน กราบไหว้สาเจ้า โอ้ แม่รัตดา แม่รัตดา อากาเรือน เจ้า ฟังชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ ขอบคุณเน่อตี้ได้ฝากฮอมกฐินมา ฮอมกฐินมา แล้วบุญเปิ้นมาตานนะ แล้วไปกำกะ ใผก็ เออ แม่บุญ แม่สมบูรณ์เปิ้นมา เปิ้นมาตึงลูกตึงหลานเปิ้น เออ แล้วเป๋นน้าเนี่ยนั่นน่ะ เออ เป๋นญาติกั๋นกะ เป๋นญาติกั๋นกะ ฉะนั้นเกิดเขาน่ะ โอ้โห เออ เป๋นญาติกั๋น เออ ก็ต้องฟัง เปิ้นมากั๋นหลายแล้ว เจ้า เอาไปซะเน่อ โอ้ ขอบคุณแม่รัตดาเน่อ เจ้า เจ้า บุญรักษา เจ้า แม่รัตดา อากาเรือนอยู่ลี้ เจริญปอน เจ้า ท่านพระครู โทรมาจากไหน มาจากหมู่ 11 ข่วงเปา จอมตอง ข่วงเปา จอมตอง จอมตองก็ฟังชัดเจนเนาะ เจ้า ฟังจากห้วยตองสักเจ้า ห้วยตองสัก ฟังชัดเจน ขอขอบคุณเน้อแม่เน้อ ห้วยตองสัก เจ้า เจ้า โอ้ บุญรักษา อยู่ดีมีสุข รอฟังทุกวันจันทร์ละเจ้า โอ้ ดี ดี เจ้า เออ เจ้า เจริญปอน เอา ขอสายสุดท้ายละเน้อ สายสุดท้าย เจ้า เจริญปอน ไหว้สาเจ้า แม่สมบูรณ์ บ้านไร่ศิลาทอง ศิลาทอง ตี้ลำปางกา เจ้า ลำปาง เจ้า โอ้ เออ ฟังชัดเจน ชัดเจนเนาะ ตี้ลำปางเนาะ เจ้า ชัดเจนดี เออ อันแต่ก่อนแม่เป๋นสาวแถว แม่ยังได้เล่าข่าวอยู่นะ อั้นกา เจ้า เปิ้นได้เล่าข่าว เจ้า ปอจ๋ำได้อยู่เนาะ เจ้า มันก็จ๋ำ มันเมินแล้วอะ แม่เป๋นสาว โอ้ มันเป๋นธรรมเก่าเนาะ เจ้า โอ้ อยู่มัน 75 ปี๋แล้วอะ โอ้ 75 โอ้ เจ้า 75 ยังแข็งแรงอยู่ ขอบคุณเน้อแม่เน้อ เจ้า บุญรักษา จะโทร ไปกับอาจารย์เปิด หมดเวลา หมดเวลาแล้วเนาะ เจ้า ขอขอบคุณ เจ้า เจริญปอน เจ้า ไหว้สา อาตมา เจ้า ได้ใจ๊เวลามาปอสมควร ขอนำรายการนี้จากไปก่อนเน้อ ก่อยปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย สถานีวิทยุทุกตี้ทุกแห่ง หื้อมีอายุ วรรณะ สุขะ พละ มีโจคมีลาภ หิมาก๊าขึ้น ปรารถนาสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา มีสุขภาพแข็งแรง มีความสุขก๋ายสุขใจ๋เหมือนกั๋นจุกู้จุคน อายุ วัณโณ สุขัง